އަޅުގަނޑު ކިޔަނީ މުޙައްމަދު ޝަކީލް. އަޅުގަނޑަކީ މި ތައުލީމީ ގޮތުން ބަލާއިރު އަޅުގަނޑު ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަނުން ޑިގްރީ އަދި ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަނުން މާސްޓަރސް ހަދާފަ. ދެން އޭގެ އިތުރުން ޝަރީއާ އިން ލޯ މި ޑިގްރީ ނިމުމުގެ މަރުހަލާގަ މިހާރު މިދަނީ. ދެން އޭގެ އިތުރުން ސަރުކާރު ވަޒީފާތަކަށް ބަލާއިރު ފިނޭންސް މިނިސްޓްރީގެ އެސިސްޓެންޓް އަންޑަ ސެކްރެޓަރީގެ މަގާމަށް ފިނޭންސް މިނިސްޓްރީގެ ތަންކޮޅެއް ކުރިން އެއީ. އޭގެ އިތުރުން ބޭންކް އޮފް މޯލްޑިވްސްގެ މެނޭޖަރު ކަމާ، އިލެކްޝަން ކޮމިޝަންގެ ޑިރެކްޓަރ ޖެނެރަލް ކަމާ، އިލެކްޝަން ކޮމިޝަން މެމްބަރު ކަމާ، މިނިސްޓްރީ އޮފް އިކޮނޮމިކް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރު ކަމާ، ޕީޕީއެމްގެ ސެކްރެޓަރީ ޖެނެރަލް ކަމާ، އަދި އޭގެ އިތުރުން ޕީޕީއެމްގެ ސެނެޓް މެމްބަރެއް އަޅުގަނޑަކީ. ދެން މި އަޅުގަނޑު ޙައްޖު ކޯޕަރޭޝަން އެމްޑީ ކަމާ މި ހަވާލުވެގެން މިއަދު މިހާރު އެއް ހަފްތާ. ދެން މި އަޅުގަނޑުގެ އަމާޒު ނުވަތަ އަޅުގަނޑުގެ ވިޝަން ތަސައްވަރަށް މި ދަންނަވާ ކަމަށް ވަންޏާ، އަޅުގަނޑަށް މި މަސްއޫލިއްޔަތު ހަވާލު ކުރެއްވުމުގެ ކުރިން މި ރައީސް ޑޮކްޓަރ މުޢިއްޒު ވަނީ، ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ތަސައްވަރު ވަރަށް ސާފުކޮށް ވިދާޅުވެ ދެއްވާފަ. އެއީ ހަގީގަތުގަ ޙައްޖު ކޯޕަރޭޝަން އެންމެ ފުރަތަމަ އުފެއްދި މަޤްޞަދަކީ ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ތަސައްވަރަކީ ވެސް. އެހެންމަ އިރުފާން ވިދާޅުވެފަ އޮތީ ޙައްޖު ކޯޕަރޭޝަން އުފައްދާފަ މިވަނީ ދިވެހި ރައްޔިތުންނަށް މާލީ ގޮތުން ތަކްލީފަކަށް ނުވާނެ ގޮތަށް ނުވަތަ ވީހާވެސް ބޮޑަކަށް އެ މާލީ ގޮތުން ހޭދަ ކުރަންޖެހޭ ހޭދަ ކުޑަކޮށް، މި ޙައްޖުގެ މާތް އަޅުކަން އަދާކުރުމުގެ ފުރުޞަތު ފޯރުކޮށްދިނުމެއް. އެއީ މި މަސްއޫލިއްޔަތު ހަވާލު ކުރުމުގެ ކުރިން، އެޕޮއިންޓް ކުރެއްވުމުގެ ކުރިން ވިދާޅުވެފަ އޮތީ ދީނީ އަޅުކަމުގެ ބައި ޙައްޖުގެ އަޅުކަން އެ އޮންނަ ޕްރޮސެސްއެއްގެ ތެރެއިން، އުސޫލުގެ ތެރެއިން ގެންދިޔަ ޙައްޖުގެ އަޅުކަން އަދާކުރަމުން ދެވޭނެ. އެހެން ނަމަވެސް، އެމަނިކުފާނުގެ އަމާޒަކީ އެ ކަމަށް ކުރަންޖެހޭ ހޭދަ ކުޑަކޮށްދެވޭނެ ގޮތްތަކެއް ހޯދާދިނުމޭ. މިހާރު ޙައްޖު ކޯޕަރޭޝަން މިހާރު ހިނގަމުން މިދަނީ ވަރަށް ބޮޑު ގެއްލުމެއް އިނގޭތޯ. މީގެ 8 އަހަރު ކުރިން ޙައްޖު ކޯޕަރޭޝަން އެންމެ ފުރަތަމަ އުފެއްދިއިރުގަ ޙައްޖު ކޯޕަރޭޝަނުން ޙައްޖަށް މީހުން ގެންދިޔުމަށް ކަނޑައަޅާފަވާ އަގެއް 69,965 ރުފިޔާއެކޭ. މި ވޭތުވެދިޔަ 8 އަހަރު ތެރޭގަ ތަކެތީގެ އަގަށް ހަމަ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސް ތަކެތީގެ އަގު ވަނީ ވަރަށް ބޮޑު ތަނުން ބޮޑުވެފަ. އޭގެ އިތުރުން ސައުދީ އަރަބިއްޔާގެ ވެސް ހަމަ އިތުރު ޓެކްސްތަކެއް ތައާރަފް ކުރުމާ އެއްކޮށް، ހަމަ މި ޚަރަދު ޙައްޖަށް މީހުން ގެންދިޔުމުގެ ޚަރަދު ވަރަށް ބޮޑު. މިހާރު އެވްރެޖްކޮށް އަޅުމެން މި ބަލާލާއިރުގަ ޙައްޖަށް ގެންދިޔުމަށް ބޮލަކަށް އެންމެ ޚަރަދުވޭ 85,000 ރުފިޔާ. މާނަޔަކީ 15,000 ރުފިޔާއަށްވުރެ ބޮޑު މި ބޮލަކުން ކޮންމެ މީހެއްގެ އަތުން އަޅުމެން އިތުރަށް އެބަ ޚަރަދުވެޔޭ 15 ވަރަކަށް ހާސް ރުފިޔާ. 500 މީހުން ޙައްޖަށް ގެންދިޔަސް އެއީ ކުންފުންޏަށް 7.5 މިލިއަން ރުފިޔާގެ ގެއްލުމެއް. ކުންފުންޏަކީ އާމްދަނީގެ ގޮތުގައި ވެސް އެއްޗެއް ވަންނާނެ ކުންފުންޏެއް ނޫނޭ. ހަމައެކަނި ޙައްޖަށް މީހުން ގެންދަން ވެގެން ޖަމާކުރާ ފައިސާ އެކަންޏެއް. އެ ފައިސާ ހަމަ އަނބުރާ އަޅުމެން ޖެހެނީ ޙައްޖަށް ގެންދަން ޚަރަދު ކުރަން. އަދި އެއަށްވުރެ އިތުރަށް ޚަރަދު ކޮށްގެން އަޅުމެންނަށް މިކަން ކުރެވެމުން މިއައީ. ދެން މި މިދިޔަ 5 އަހަރަށް އަޅުމެން ބަލާލާއިރުގަ އާމްދަނީ ހޯދުމަށްޓަކާ އެއްވެސް ކަމެއް ކުރެވިފައެއް ނެތް. ދެން މި ކޮންމެސް ވަރަކަށް އުމްރާގެ އަޅުކަމަށް މި މީހުން ގެންގޮސް އެބަ ހުއްޓޭ. އެހެން ނަމަވެސް މި ދައްކާފަ މިއޮތް މަންޒަރަކީ ތަސައްވަރު ނޫނީ އޭރުގަ ފެންނަ މަންޒަރަށް ބަލާއިރުގަ އޮތީ އުމްރާޔަށް ގެންގޮސްގެން އެ ލިބޭ އާމްދަނީއަކީ އެއީ ރަމްޒީ ފައިދާއެއްގެ ގޮތުގަ މި ދައްކާފަ މި އޮންނަނީ. ހަގީގަތުގަ މި އަމިއްލަ ޖަމާއަތްތަކުން އުމްރާޔަށް މީހުން ގެންދަން އަޅުމެން އެބަ ފެނޭ 500، 600 މީހުން ގެންދާ ދުވަސް. އެހެން ނަމަވެސް ޙައްޖު ކޯޕަރޭޝަން ސަރުކާރުގެ ބޮޑު ކުންފުންޏެއްގެ ގޮތުގަ ހުރެ އުމްރާޔަށް މި ގެންދަނީ 100 މީހުން، 120 މީހުން. އެންމެ ގިނަވެގެން 200 ވަރަކަށް މީހުން. އެހެންމަ ރަނގަޅަށް މި ކަން ކުރަންވާ ގޮތަށް ކޮމިޓްމަންޓާއެކު ކުރަމުން އައިނަމަ، ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އުމްރާޔަށް ވެސް ހަމަ ކުރިޔާލާ ތައްޔާރުވެގެން އަޅުގަނޑުމެން އުމްރާގެ އަޅުކަން މި ހިދުމަތް ރަނގަޅަށް ފޯރުކޮށްދޭނަމަ ހަމަ ރަނގަޅު އާމްދަނީއެއް ކުންފުންޏަށް ލިބޭނެ. އެއީ މިހާރު ޙައްޖުގެ އަޅުކަން އަޅުގަނޑުމެން މިދަނީ އާމްދަނީއެއް ލިބޭ ކަމެއްގެ ގޮތުގައެއް ނޫން. އެއީ ރައްޔިތުންނަށް މި ދޭ ހިދުމަތެއްގެ ގޮތުގަ ޙައްޖުގެ މާތް އަޅުކަން މި އަޅުގަނޑުމެން ފޯރުކޮށްދެނީ. އެހެންމަ އެކަމުން މާލީ ގޮތުން ކުންފުންޏަށް މި ލިބެމުންދާ ގެއްލުން ފޫބެއްދުމަށްޓަކާ ހަގީގަތުގަ މި ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ މައިގަނޑު ތަސައްވަރަކީ އަޅުގަނޑުގެ ވެސް މި ތަސައްވަރު، އެ ރައީސް މުޢިއްޒުގެ މި ތަސައްވަރު ހަގީގަތަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ކަންތައްތަކެއް މި ސްޓްރީމްލައިން ކުރަން، ކަންތައްތަކެއް ރާވަން، ކަންތައްތަކެއް ކުރަން. އެގޮތުން މި މިހާރު ޙައްޖު ކޯޕަރޭޝަންގަ ފަންޑު އެބަހުރި އިނގޭތޯ. މި ދައުލަތުގެ އެހެން ކުންފުނިތަކާ ހިލާފަށް، މި ދައުލަތުގެ އެހެން ކުންފުނިތަކުގަ މި އޮންނަނީ މި ކޭޝް ފްލޯގެ ދަތިކަން. ޙައްޖު ކޯޕަރޭޝަނަށް އޭގެ ދަތިކަމެއް ނާންނާނެ. އެއީ ހަމަ އަޅުމެން އަބަދުވެސް ހަމަ ފަންޑް ވަންނަމުން އެދަނީ، ފަންޑް އިތުރުވަމުން އެދަނީ. ހަމަ މި ހުރިހާ ދުވަސްވީއިރުވެސް މި ފަންޑު ހަމަ ބަހައްޓާލާފަ ހުރީއޭ ޑިޕްލީޓް ވަމުންދާ ފަންޑެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފެނުނީ. މި ފަންޑު ޑިޕްލީޓް ވަމުންދާ ފަންޑެއްގެ ބަދަލުގަ މި ފަންޑުން ވިޔަފާރިކޮށްގެން، އިންވެސްޓްކޮށްގެން އާމްދަނީ ހޯދަދެއްވާށޭ ރައީސް ޑޮކްޓަރ މުޢިއްޒު ވިދާޅުވި. އެއީ އެމަނިކުފާނުގެ ތަސައްވަރަކީ. އެ ތަސައްވަރު ހަގީގަތަކަށް ހެދުމަކީ ހަގީގަތުގަ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މާބޮޑު ގޮންޖެހުމެއް ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް އިސްލާމީ ޝަރީޢާ ހުއްދަކުރާ އެތައް ދާއިރާތަކެއް އެބަހުރި އިނގޭތޯ. ވިޔަފާރީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަދެވިދާނެ. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި. މީގެ އަހަރުތައް މިދިޔަ 5 އަހަރެއް ނޫން، އޭގެ ކުރިން އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި ތެލުގެ ވިޔަފާރީގެ ތެރެއަށް ވެސް ޙައްޖު ކޯޕަރޭޝަނުން ކޮންމެސް ވަރަކަށް އިންވެސްޓް ކޮށްގެން ހަމަ މި މާލީ ގޮތުން ރަނގަޅު ނަފާއެއް ވެސް ހަމަ ލިބިފައި. މާނަޔަކީ ޝަރީޢަތް، އިސްލާމީ ޝަރީޢާ ހުއްދަކުރާ ކޮންމެ ކަމަކަށް އިންވެސްޓް ކޮށްގެން ވެސް ހަމަ މި މާލީ ގޮތުން މި ކުންފުނި ހަމަ ކޮޅަށް ޖެހުމުގެ ފުރުސަތު އެބައޮތޭ. މީގަ އަޅުގަނޑުމެން ބޭނުންވަނީ އިޚްލާޞްތެރިކަމާ އެއްކޮށް މަސައްކަތް ކުރާނެ ރަނގަޅު ޓީމެއް ދެއްތޯ. ދެން ޙައްޖު ކޯޕަރޭޝަންގެ މުވައްޒަފުންނަކީ ހަމަ ވަރަށް ހީވާގި މުވައްޒަފުންތަކެއް. އަޅުގަނޑުމެން ހަމަ މި އަލަށް މި އަޅުގަނޑު އާ މެނޭޖްމަންޓްގެ ދަށުން އަޅުގަނޑުމެން ހަމަ މި އަންގާ ހަމަ މި ނިންމާ ކޮންމެ ނިންމުންތަކެއް ތަންފީޒު ކުރުމަށްޓަކާ ހަމަ މި މުވައްޒަފުން ތިބީ ތައްޔާރަށް. ހަމައެކަނި ބޭނުންވަނީ މި ތަނާ ހަވާލުވާ ފަރާތެއްގެ އެ ކޮމިޓްމަންޓް ބޭނުންވަނީ. މި ވޭތުވެދިޔަ 5 އަހަރެއް ކޮމިޓްމަންޓެއް އަޅުގަނޑުމެންނަކަށް ނެތް ފެނިފަ. އެހެންވީމަ މި ދިޔަ ދުވަސްތަކަކީ ކޯޕަރޭޝަނަށް، ޙައްޖު ކޯޕަރޭޝަނަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބުނު ދުވަސްތައް. މާލީ ގޮތުން ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވެފައިވަނީ. އެހެންވީމަ އެ ބައި ފޫބައްތާ އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ޙައްޖަށް މީހުން މިހާރު ގެންދިޔުމަށްޓަކާ އެ ކުރާ ހޭދަ 69,965 ރުފިޔާ. އެ އަދަދު ކުޑަކުރަން އަޅުގަނޑުމެން އަމާޒަކީ. އިނގޭތޯ؟ ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ އަމާޒަކީ މިހާރު މި ކުރާ ހޭދައަށްވުރެ ކުޑަ ހޭދައެއް ކޮށްގެން ޙައްޖަށް ދިޔުމުގެ ފުރުސަތު ފޯރުކޮށްދޭށޭ. މާނަޔަކީ ޙައްޖު ކޯޕަރޭޝަނުން އާމްދަނީ ހޯދާފަ ދައުލަތަށް ނޫނީ ސަރުކާރަށް ޓެކްސް ދައްކާށެކޭ ނޫނީ ޑިވިޑެންޑް ދައްކާށެކޭ ނޫނީ އެ ފައިސާ ހަމަ އަނބުރާ ރައްޔިތުންނާ ހިސާބަށް ދާށޭ. ޙައްޖަށް ދާން ބޭނުންވާ މީހާ މިސާލަކަށް 50,000 ރުފިޔާ ދެއްކީމަ އިތުރަށް ހިނގާ ހަރަދުތައް ބައިކުރާނީ ޙައްޖު ކޯޕަރޭޝަނުން. ގެއްލުމުގެ ނޫނޭ ހިނގާނެ، ލިބޭ އާމްދަނީން އެ ބައި ކަވަރ ކުރާށޭ. ދެން ޙައްޖު ކޯޕަރޭޝަން އެންމެ ފުރަތަމަ އުފެދިގެން މިއައީ މެލޭޝިޔާ ޙައްޖު އިންވެސްޓްމަންޓް ފަންޑް އެކީ މިސާލެއް ގޮތުގަ ބަލާން. އެއީ ހަމަ މިވަގުތު މި ސަރަހައްދުގައި އެންމެ ވަރުގަދަ އިންވެސްޓްމަންޓް ފަންޑް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެކަން އެގޮތަށް ނުކުރެވެންވީ އެއްވެސް ސަބަބެއް ނެތް. ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަކަށް ހުރަހެއް ނެތް. މި މާލީ ގޮތުން ބަލާއިރުގަ އަޅުގަނޑުމެންނަކަށް ހުރަހެއް ނެތް. ހަމައެކަނި އޮތް މަދުވި އެއްޗަކީ އެކަން ކުރަން މި އެ ކޮމިޓްމަންޓް އިނގޭތޯ. އެ އިޚްލާޞްތެރިކަން. އެހެންވީމަ އިޚްލާޞްތެރިކަމާ އެއްކޮށް މިކަން ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ ހަމަ މި ވަރަށް ރަނގަޅު މުސްތަގުބަލެއް އޮތް ކުންފުންޏެއް ޙައްޖު ކޯޕަރޭޝަނަކީ. މި 5 އަހަރު ތެރޭގަ ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ޒަޢާމަތުގެ އިރާދަކުރެއްވިޔާ ޙައްޖު ކޯޕަރޭޝަނަކީ ފައިދާވެ، އަދި ހަމަ އެއާ އެއްކޮށް އެމަނިކުފާނުގެ އެ ތަޞައްވުރު ހަގީގަތަކަށް ހަދާދޭ ކުންފުންޏެއްގެ ގޮތުގަ ޙައްޖު ކޯޕަރޭޝަން ފެނިގެންދާނެ. އޭގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރުން ކުރައްވާ ކަމެއްގެ ގޮތުގަ އަންނަ ކަމެއް ސަރުކާރުން އަޅުގަނޑުމެންނަށް މާލީ ގޮތުން އެކަންކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދޭނެ. އޭގެ އިތުރުން ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެންގެ މި މަސައްކަތަށް މި އިސްލާމިކް މިނިސްޓަރ މި ޑޮކްޓަރ ޝަހީމް ވަނީ ހަމަ އަޅުގަނޑުމެންނަށް ފުލް ކޮމިޓްމަންޓް ދެއްވާފަ މި ކަން ތަރައްގީ ކުރުމާ އަދި އޭގެ އިތުރުން ރައީސްގެ މި ވައުދުފުޅު ފުއްދުމަށްޓަކާ ބޭނުންވާ މާލީ ކަންކަމުގެ ވެސް ހަމަ މިނިސްޓްރީ ތެރެއިން އެހީތެރިކަން ފޯރުކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ވަނީ ދެއްވާފަ. އެހެންވީމަ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު ހަމަ މި ކުރިން ވެސް ދަންނަވާލި ގޮތަށް ޙައްޖު ކޯޕަރޭޝަނަކީ މާލީ ގޮތުން އެވަރުގެ މި ޗެލެންޖަސްތަކެއް އަންނާނެ ކުންފުންޏެއް ނޫނޭ، ރަނގަޅު އިޚްލާޞްތެރިކަމާއެކު މި ކަންކަން ކުރާ ކަމަށް ވަންޏާ. އަޅުގަނޑުމެން މީގެ ކުރީގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާކަށް ނެތޭ. އެހެން ނަމަވެސް އަޅުގަނޑު މި ވިސްނަނީ މުސްތަގުބަލަށް އިނގޭތޯ. މުސްތަގުބަލަށް ވިސްނާއިރު އަޅުގަނޑުމެންނަށް ހަމަ މާ ގިނަ ދުވަސްތަކެއް ނުވެ ހަމަ މި 5 އަހަރުގެ ތެރޭގަ ހަމަ ބޭފުޅުންނަށް ފެނިގެން ދާނެ ޙައްޖު ކޯޕަރޭޝަނުން ރަނގަޅު އާމްދަނީއެއް ހަދަމުން ދާތަން. އަޅުގަނޑުމެން މިހާރު މި އެސް ވީ ސްޕީކް އަޅުގަނޑުމެން މިހާރުވެސް މި ދަނީ އަޅުގަނޑުމެން ބިޒްނަސް ޕްލޭންތަކާ އެއްޗެހި ތައްޔާރު ކުރަމުން. ދެން މި ކަމަކީ ހަމަ ކުއްލިއަކަށް މި އޯވަނައިޓް ހަމަ ތެދުވެލާ މިވެނި ކަމެއް ކުރާނަމޭ ބުނެވޭނެ ކަހަލަ ކަންތައްތަކެއް ނޫން. ރައްޔިތުންގެ ފައިސާތަކެއް ހަރަދު ކުރާ ކަމަށް ވަންޏާ ޓްރާންސްޕޭރެންސީއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ރައްޔިތުންނަށް ފެންނަން ޖެހޭނެ މި ކުރަނީ ކީއްކަން. ރައްޔިތުންނަށް އެނގެން ޖެހޭނެ އަޅުގަނޑުމެން މި ކުރަނީ ކޮން މަސައްކަތެއްކަން. ރައްޔިތުންނަށް އެނގެން ޖެހޭނެ ރައްޔިތުންގެ ފައިސާއެއް ޙައްޖަށް ދިޔުމާ ގުޅޭ ކަމެއްގަ ވީމަ އަދި ވަކިން އިނގޭތޯ އަޅުގަނޑުމެންނަކީ 100% މުސްލިމް ގައުމެއް. އެހެން ޙައްޖަށް ދިޔުމާ ގުޅޭ ކަމެއްގަ އަޅުގަނޑުމެން ފައިސާ އިންވެސްޓްކޮށް މި ފައިސާ ޙައްޖުގެ އަޅުކަމުގެ ކަންތައްތަކަށް ހަރަދު ކުރާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކީ އިސްލާމީ ޝަރީޢާ ހުއްދަ ކުރާ ކަންތައްތަކެއް ކަމުގަ ވާން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ވިޔަފާރިއަކީ އަޅުގަނޑުމެން ކުރާ ކޮންމެ އިންވެސްޓްމަންޓަކީ އިސްލާމީ ޝަރީޢާގެ ތެރެއިން ކުރެވޭ ކަންތައްތައް ކަމުގަ ވާން ޖެހޭނެ. ދެން އިންވެސްޓްމަންޓޭ ބުނީމަ ހަމަ މުޅިން ވެސް މި އަންނަނީ މި ބެންކުތަކުގަ މި ޑިޕޮސިޓް ކޮށްގެން އޭގެން ފައިދާ ނެގުމުގެ ވަރަށް ކުދި ކުދި މި ޕަސެންޓޭޖްތަކެއް، 2%، 3%، އެންމެ ގިނަވެގެން 4% ލިބޭނެ. އެހެންވީމަ އެއަށްވުރެ ފުޅާ ދާއިރާއެއްގަ މި ފައިސާ އިންވެސްޓްކޮށް ރަނގަޅު ނަފާއެއް ހޯދުން، ރަނގަޅު އާމްދަނީއެއް ހޯދުމޭ އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ. ހަމަ މި ތަކުރާރު ކޮށްލާނަން އެއްވެސް ހާލެއްގަ މި ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ވިސްނުންފުޅެއް ނޫނޭ ޙައްޖު ކޯޕަރޭޝަނުން ހޯދާ އާމްދަނީ ސަރުކާރު ހިންގުމަށްޓަކާ، ސަރުކާރު ބޭނުމަށްޓަކާ ފައިސާ ނެގުން. ހަމަ ހަމައެކަނި މަޤްޞަދަކީ ދިވެހި ރައްޔިތުން ޙައްޖަށް ދިޔުމަށްޓަކާ ކުރަންޖެހޭ ހޭދަ މިހާރަށްވުރެސް ކުޑަ ކުރައްވާށޭ. އަޅުގަނޑުމެން ޙައްޖަށް ދިޔުމަށް މިހާރު މި ކުރަންޖެހޭ ހަރަދު 85,000 ރުފިޔާ ހަރަދު ކުރަންޖެހޭ. އޭރުވެސް ރައީސް ޑޮކްޓަރ މުޢިއްޒު ވިދާޅުވި، އެހެން ނަމަވެސް ރައްޔިތުން އަތުން ކުރަންޖެހޭ ހޭދަ އަދިވެސް އެ ބޮޑު އަދަދެކޭ 69,000 ވިޔަސް. އެމަނިކުފާނު އެދިވަޑައިގަތުމަކީ އެއަށްވުރެ ވެސް ކުޑަކުރާށޭ. އަޅުގަނޑުމެން އާމްދަނީ ހޯދާ ކުންފުންޏަށް އާމްދަނީ ވަދެ، ކުންފުންޏަކީ ފައިދާވާ ކުންފުންޏެއްގެ ގޮތުގަ ހަދާ ހިސާބުން ފެށިގެން މި 60,000ަށް ކީއްވެގެންތޯ ކުޑަ ނުކުރެވެނީ؟ ނޫނީ 50,000ަށް ވެސް އަޅުގަނޑުމެން ކުޑަ ކުރަންވީއެއް ނޫންތޯ؟ މާނަޔަކީ 50,000 ރުފިޔާ ދިވެހި ރައްޔިތުންގެ ތެރެއިން ޙައްޖަށް ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ މީހާ 50,000 ރުފިޔާ ދެއްކީމަ، ދެން އިތުރަށް ހިނގާ ހަރަދުތައް މިއާ ކުރާނީ ޙައްޖު ކޯޕަރޭޝަނުން. އެ އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ، އެ އަޅުގަނޑުމެންގެ ތަޞައްވުރަކީ ވެސް. އެއީ އަޅުގަނޑުމެން ރައީސް ޑޮކްޓަރ މުޢިއްޒު ދެކިވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ދުވަހަކީ ވެސް. ބެކްލޮގް މިހާރުވެސް އެބައޮތް އިނގޭތޯ. މިއަދު ފަށައިގެން މިއަދު ދެން އަޅުގަނޑަށް މިހާރު މީގެ އިރުކޮޅެއް ކުރިން މި 2031 ވަނަ އަހަރަށް މިހާރު ނަން ނޯޓް ކުރުމުގެ މަސައްކަތް މިހާރު އެ ފެށީ. މިއަދު މީގެ އިރުކޮޅެއް ކުރިން. މި ބެކްލޮގް އެ ދެން ވަރަށް ގިނަ ސަބަބުތަކާ ހުރެ ބެކްލޮގެއް އައިސް މިއޮތީ. އެއީ ޙައްޖު ކޯޓާ، ޙައްޖު ކޯޕަރޭޝަނަށް މި ލިބެނީ ދެބައިކޮށްފަ އެއްބައި އަނެއް ބައި މީގެ ކުރިން މި ދިޔައީ މި އެކި އެކި އަމިއްލަ ޖަމާޢަތްތަކަށް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ޙައްޖު ކޯޓާ، ޙައްޖު ކޯޕަރޭޝަނަށް ލިބޭ ކޯޓާއިން ޙައްޖު ކޯޕަރޭޝަނުން ކޮންމެ މީހަކު އަތުން 69,965 ރުފިޔާ ނަގައިގެން ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ފުރުޞަތު އެބަ ފޯރުކޮށްދެމޭ. އެހެންނަމަވެސް އަމިއްލަ ޖަމާޢަތްތަކަށް ދިޔައިމަ އަޅުގަނޑަށް މަޢުލޫމާތު ލިބެނީ ބައެއް ބޭފުޅުން 6 ލައްކަ ނޫނީ 2 ލައްކަ ރުފިޔާ އެބަ ޗާޖް ކުރޭ. ޚިދުމަތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނެކޭ އެއްވަރެއްގެ ޚިދުމަތެއް މި ދެނީ އޭގެ ތިން ގުނަ އަގު ނަގާފަ. ނޫނީ އެއަށްވުރެ ދަށް ޚިދުމަތް ވިޔަސް ވާނެ. އެ އަޅުގަނޑުމެންނަކީ ސަރުކާރުގެ 100% ހިއްސާވާ ކުންފުންޏަކަށް ވާކަމަށް ވަންޏާ ރައްޔިތުންގެ ހުންނާނެ މި އުއްމީދުތަކެއް، ރައްޔިތުން ގަބޫލުކުރާ މިންގަނޑުތަކެއް ހުންނާނެ. އެހެންވީމަ ޙައްޖު ކޯޕަރޭޝަނުން އަބަދުވެސް އެ މިންގަނޑުތައް މެއިންޓެއިން ކުރާނެ. ޚިދުމަތުގެ ފެންވަރު ވަކި ފެންވަރެއްގައި ޙައްޖު ކޯޕަރޭޝަނުން މިކަން ކޮށްދޭންޖެހޭ. އެހެން އެ އުއްމީދުތައް އިންނާނެ. އެހެން އަޅުގަނޑުމެން އަބަދުވެސް އެ އުއްމީދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ މަސައްކަތްތައް އަޅުގަނޑުމެންގެ ޚިދުމަތްތައް ފޯރުކޮށްދޭނެ. އެހެންވީމަ ހަގީގަތަށް ދަންނަވާ ކަމަށް ވަންޏާ މި ބެކްލޮގް ބޮޑުވުމުގެ އެއް ސަބަބު އެ ޙައްޖު ކޯޕަރޭޝަނަށް އެ ފުލްކޮށް ކޯޓާ ލިބިގެން ނުދިޔުން. ދެން އޭގެ އިތުރުން ހަމަ ތި ވިދާޅުވި ގޮތަށް ކޮވިޑާ އެއްކޮށް 2 އަހަރު ދިޔަ ޙައްޖަށް ނުދެވި. ހަމަ އޭރުވެސް ހަމަ އަދަދު އިތުރުވަމުން މި ދިޔަ ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުންގެ އަދަދު އިތުރުވަމުން. އޭގެ އިތުރުން ހަމަ މި ކޮވިޑަށްފަހު މި އަހަރުތައް ވެސް އެންމެ ފުރަތަމަ 500 ކޯޓާ މި ލިބުނީ. އޭގެ ވެސް ދެބައިކޮށް އެއްބައި ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް ގޮއްސަ މިހިރީ. އެހެންވީމަ މި ސަބަބުތަކާ އެއްކޮށް، މި ކަހަލަ ބައިވަރު ސަބަބުތަކާ އެއްކޮށް ހަމަ ވަރަށް ބޮޑު ބެކްލޮގެއް އެބަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް ކުރިއަށް މިއޮތްތާނގަ ޙައްޖު ކޯޓާ މި ރަނގަޅު އަދަދެއް ލިބި، ހަމަ ރަނގަޅު އަޅުގަނޑުމެންނަށް ފުލްކޮށް ޙައްޖު ކޯޓާ ލިބިއްޖެ ކަމަށް ވަންޏާ، މި މާބޮޑު ޗެލެންޖެއް ނޫން އިނގޭތޯ މިހާރު މި ބެކްލޮގަކީ. އަޅުގަނޑުމެން ވަރަށް ފަސޭހައިން ކްލިއަރ ކޮށްލާފަ، ހަމަ މި ހަމަ އެއް އަހަރު ކުރިއަށް އަޅުގަނޑުމެން ނަން ނޯޓް ކޮށްލާ ހިސާބަށް ގެންދިޔުމަކީ ވެސް އަޅުގަނޑުމެންނަކަށް މާބޮޑު ޗެލެންޖަކަށް ނުވާނެ. ދެން އެހެން ނަމަވެސް، މީގަ އަޅުގަނޑުމެންގެ ބާރު ނުހިނގާ ކަންތައްތަކެއް އެބަހުރޭ. އެއީ މި ސައުދީ އަރަބިއްޔާއިން ޙައްޖު ކޯޓާ މި ދެނީ އެ ގައުމެއްގެ އާބާދީގެ ނިސްބަތަށް ބަލާފަ. އެހެން ރާއްޖޭގެ ކުޑަ އާބާދީއެއް ހަގީގަތު ރާއްޖޭގެ އާބާދީގެ ނިސްބަތުން 1000 ކޯޓާ ރާއްޖެ މި ހައްގުވަނީ. އެހެން ނަމަވެސް މީގެ ކުރިން ބައެއް އަހަރުތަކުގަ އެބަހުރި 2000 ކޯޓާ ވެސް ދީފަ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދަކީ މި ކުރިއަށް މިއޮތްތާގަ އަޅުގަނޑުމެންނަށް ލިބޭ ކޯޓާގެ އަދަދު އިތުރުވެ، އަޅުގަނޑުމެންގެ މިހާރު މިއޮތް ބެކްލޮގް ހަމަ އެއްކޮށް ކްލިއަރ ވެގެން ދިޔުން. އަޅުގަނޑު މި އޭރު ކުރިން ހަމަ ދަންނަވާލި ގޮތަށް ބައެއް އަމިއްލަ ޖަމާޢަތްތަކުން އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި 400، 500، 600 މީހުން ވެސް އުމްރާއަށް ގެންދާތަން. އެހެންނަމަވެސް ޙައްޖު ކޯޕަރޭޝަނުން އެ ކުރަންވާ ވަރަށް މާކެޓް ނުކުރެވޭ ފުރުޞަތު، ފަހި ފުރުޞަތުތަކެއް ހުޅުވާ ނުދީ އޮތީމަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑުމެންގެ އުމްރާގެ އަޅުކަމުގެ ބައިވެސް އެހާ ބޮޑަށް ކުރި ނާރާ މި އޮންނަނީ. ކޮންމެސް ވަރެއްގެ އާމްދަނީ ހަމަ ކުންފުންޏަށް ވަންނާނެ. މި ކުރިއަށް އޮތް ތާގަ މި ހަމަ އަޅުގަނޑު މި ގަބޫލު ކުރަނީ މި ފެށޭ ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ފެށޭ އަހަރުގެ 2024 ވަނަ އަހަރުގެ އުމްރާ ޕްލޭން އަޅުގަނޑުމެން އިއުލާން ކޮށްލާނަން. މާނަޔަކީ އަޅުގަނޑުމެން ކުރިއާލާ އިއުލާން ކުރެވި އަޅުގަނޑުމެންގެ އުމްރާ ދަތުރުތަކާ އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ މި އެބަ އުޅޭ މި އުމްރާ ހިމެނޭ ގޮތަށް ކަލްޗަރަލް މި ހަމަ މި ދަތުރުތަކެއް ވެސް އަޅުގަނޑުމެން މި ހަމަ އަލަށް ތައާރަފް ކުރާ. އެ މާނަޔަކީ މިސްރާ މި ޖޯޑަނާ މި ގައުމުތަކަށް މި ޒިޔާރަތް ކޮށްލާފަ ހަމަ ކުޑަ އަގެއްގަ އިނގޭތޯ ހަމަ ރަނގަޅު ހިދުމަތްތަކާއެކު ކުޑަ އަގެއްގަ ޒިޔާރަތްކޮށްފަ ސައުދީ އަރަބިއާ ވަޑައި މި މައްކާ ވަޑައި އުމްރާގެ އަޅުކަން ފުރިހަމަ ކުރަމުން މާލެ ވަޑައިގަތުމުގެ ގޮތުން މި ކަހަލަ ޓުއާތަކެއް ވެސް އަޅުގަނޑުމެން ރާވާ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އެއީ ހަމަ މި އުމްރާގެ ތެރެއިން އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކޭ ކިޔާނެ. އެހެން މާބޮޑެތި އާމްދަނީތަކެއް ނުލިބުނަސް ކޮންމެސް ވަރެއްގެ އާމްދަނީއެއް ލިބޭނެ ކަންތައްތައް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި އާމްދަނީއާ ގުޅޭ ކަންތައްތައް އަޅުގަނޑުމެންގެ ބިޒްނަސް ޑިވެލޮޕްމަންޓާ މުޅިން އެހެން ލެވެލްއެއްގަ އަޅުގަނޑުމެން ގެންދާނީ. އިނގޭތޯ. ހަމަ މި ކުރިއަށް މިއޮތް ދުވަސްތަކެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ހަމަ ބޮޑެތި ކަންތައްތަކެއް އިރާދަކުރެއްވިޔާ އިޢުލާން ކުރެވިގެންދާނެ. ހަމަ ރައްޔިތުންނަށް ފެނިގެންދާނެ އިރާދަކުރެއްވިޔާ ތަފާތު އަޅުގަނޑުމެން ދައްކާތަން. އެއީ މި އަޅުގަނޑުމެންގެ މަސައްކަތް މި މަޑުޖައްސާލެވޭކަށް. މި ވަގުތު ރައްޔިތުން އަޅުގަނޑުމެންނަށް މިއޮތީ، އަދި މިއޮތީ 5 އަހަރު މުއްދަތެއް އަޅުގަނޑުމެންނަށް ދީފަ. އަޅުގަނޑުމެންގެ ހިދުމަތް، އަޅުގަނޑުމެންގެ ޕަރފޯމަންސަށް ބެލުމަށްފަހު ދެއްތޯ ރައްޔިތުން ޖަޖް ކޮށްފަ އަޅުގަނޑުމެންނަށް އިތުރު ފުރުސަތެއް ދޭނެ. އެހެންމަ ރައްޔިތުން ކައިރިއަށް ދެވަނަ ފަހަރަކަށް އަޅުގަނޑުމެން ނުކުންނަ އިރު އަޅުގަނޑުމެން އެބަ ޖެހޭ ރައްޔިތުން އެ އުންމީދު ކުރާ ވަރުގެ މި ތަފާތުތަކެއް ފެންނަން. އެހެންމަ މި އިރާދަކުރެއްވިޔާ އެ ތަފާތު ފެނިގެންދާނެ. އެ މި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވަރަށް ބޮޑެތި ތަސައްވަރުތަކެއް އެބަހުރި ހުރިހާ ދާއިރާއަކަސް، ހަމައެކަނި ހައްޖު ކޯޕަރޭޝަން އެކަންޏެއް ނޫން، ހުރިހާ ދާއިރާތަކަސް މަނިކުފާނުގެ ވަރަށް ބޮޑެތި ތަސައްވަރުތަކެއް އެބަހުރި. އެހެންމަ އެ ތަސައްވަރު ހަގީގަތަކަށް ހަދައިދިނުމަށްޓަކާ އަޅުގަނޑާ ހަވާލުކޮށްފަ އޮތް މި މަސްއޫލިއްޔަތެކޭ ހައްޖު ކޯޕަރޭޝަނަކީ އާމްދަނީ ލިބި އަމިއްލަ ފައިމައްޗަށް ކޮޅަށް ތެދުވެފަ މި ދިވެހި ރައްޔިތުންނަށް މި ކުޑަ އަގެއް، މާލީ ގޮތުން ތަކްލީފަކަށް ނުވާނެ ކުޑަ އަގެއް ދައްކައިގެން ހައްޖުގެ މާތް އަޅުކަން އަދާކުރުމުގެ ފުރުސަތު ދިނުން. އެއީ މި ރަނގަޅު އިންވެސްޓްމަންޓެއްގެ ތެރެއަށް ރަނގަޅު ހައްޖު އިންވެސްޓްމަންޓެއް އެސްޓެބްލިޝް ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އަޅުމެންނަށް މިހާރު ފެނޭ ދެއްތޯ، އުމްރާގެ އަޅުކަން އަދާ ކުރުމަށް 30,000 ނޫނީ 35,000 ނޫނީ 40އަކަށް ހާސް ރުފިޔާ ހަރަދު ކުރަން ޖެހޭތަން. ކީއްވެގެންތޯއޭ ހައްޖުގެ އަޅުކަން އަދާ ކުރުމަށް އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު އެ އަގުގަ ނުދެވެންވީ؟ އަޅުމެން ހަމަ މި ކުންފުންޏަކީ އެ ފެންވަރަށް ކޮޅަށް ތެދުވެވި އާމްދަނީ ލިބޭ ކުންފުންޏަކަށް ވާނަމަ އަޅުމެން ހަމަ އެއްވެސް ކަމެއް ނުވޭ އިނގޭތޯ އެ އަގުގަ ހައްޖުގެ އަޅުކަން އަދާ ކުރުމުގެ ފުރުސަތު ފަހި ކޮށްދޭން ވެސް. އެއީ މީގެ ކުރިން އެބަހުރި ހައްޖު ކޯޕަރޭޝަން އެންމެ ފުރަތަމަ އުފެއްދި މި ތާ ކުރީކޮޅު ކޮންމެސް ވަރަކަށް ތެލުގެ ވިޔަފާރީގެ ތެރޭގަ ހައްޖު ކޯޕަރޭޝަން މަސައްކަތް ކޮށްފަ. އޭރުގަ ދެން ކޮންމެ ސަބަބަކާ ލައިގެން ހައްޖު ކޯޕަރޭޝަނުގެ އެ މަސައްކަތް އޭރުގަ ހުއްޓާލާފަ އޮތީ. އެހެން ނަމަވެސް އޭރުވެސް ހަމަ ރަނގަޅު ނަފާއެއް ހޯދި އިނގޭތޯ. އެހެންމަ އަޅުމެންނަށް މި ޗެލެންޖަސްތައް ކޮންމެސް ވަރަކަށް ނެތެކޭ ނޫން. އެހެން ނަމަވެސް ހަމަ މި ވަރަށް ފަހި ފުރުސަތަކެއް އިރާދަކުރެއްވިއްޔާ އެބައޮތް އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތްތާ. ނިންމާލަމުން ދެން ހަމަ މި އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވާލަން ބޭނުންވަނީ ދިވެހި ރައްޔިތުން ރައީސް ޑޮކްޓަރ މުއިއްޒުއަށް މި އިތުބާރު ކުރައްވާ ރައީސް ޑޮކްޓަރ މުއިއްޒު މި ގައުމަށް ހިދުމަތް ކުރުމަށްޓަކާ އެވަރު ފުރުސަތެއް ދެއްވި ކަމަށްޓަކާ. އެއީ މި ހުރިހާ ދާއިރާއަކުން ވެސް އަޅުގަނޑުމެންނަށް މި ފެނުނީ ގައުމު ވަރަށް ބޮޑަށް މި ދަށަށް ގޮއްސަ އޮއްވަ. އެހެން ނަމަވެސް، ރަނގަޅު ތަސައްވުރަކާ އެއްކޮށް ވަޑައިގެންނެވި ވެރިޔަކަށް އެ ފުރުސަތު ދީގެން އެ ތަފާތު ދައްކަން އެމަނިކުފާނު އެ ކުރައްވާ މަސައްކަތުގެ އެމަނިކުފާނު އެރިހުގަ ހަމަ އިރާދަކުރެއްވިޔާ ގާބިލް ޓީމެއް އެބަ. އެހެންމަ މި އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ އެ ތަސައްވުރު ހަގީގަތަކަށް ހަދައިދިނުމަށްޓަކާ ހަމަ ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން ގެންދާނެ ކަމުގެ ޔަގީންކަން އަރުވަން ރައްޔިތުންނަށް.